ยหลวงพ่อพระครูสุจิตานุรักษ์ หลวงพ่อเจ้าคณะอำเภอฝาง วัดวาอารามเรืองรองผ่องฟ้า สืบสานเนินมาล้านนาแดนไทย วัดพระบาทอุดมน้ำบ่อสาวา เล่าขานกันมานานไกล ศาสนายิ่งใหญ่ของชนชาวไทย พระพุทธบาทจำลองของพระสัมมา องค์พระศาสดาพุทธบูชากราบไหว้ องค์พระเจ้าฝางอุดมศิลป์ ผู้สร้างสรรค์มานานไกล นามอุดมก้องไป สมในฉายา ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฝาง ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฝาง ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี กำเนิดองค์บุญ องค์บุญแห่งล้านนาไทย ครูบาเจ้าศรีวิชัย ผู้มีจิตใจเปี่ยมล้นคุณธรรม สั่งสมบารมี ความดีงดงามเลิศล้ำ เพื่อหวังโมกขธรรม และปรารถนาพุทธภูมิมาขอ อหิงสาเป็นหลักธรรม น้อมนำมาปฏิบัติ มักน้อยสันโดษเด่นชัด ไม่เกลียดไม่โกรธและไม่โมโห เจริญรอยตาม ริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันจันทร์ตี้ 25 เดือนตุลาคม พุทธศักราช 2564 ซึ่งตรงกับเดือนเกืองเหนือ เดือน 11 ใต้ แรม 4 ค่ำ ญาติโยม วันนี้วันจันทร์ เดือนเกืองเนี่ย เกือง 5 9 ระวิจันตัง เสียติดกับจันทร์นะ เดือนเกืองนี่เสีย 2 วัน เสียวันติดกับวันจันทร์ วันเสียนั้น ก็ต๋ามปกติล้านนาของวัดธาตุคำเจียงใหม่ เขาก็ถือเอาเป๋นหลักในก๋านประพฤติปฏิบัติ ก็เพิงเว้นจากก๋านทำบุญตี้เป๋นงานมังคละมงคล เช่นว่าก๋านกิ๋นแขกแต่งงานขึ้นบ้านใหม่ เฉลิมฉลอง ปกหอยองเฮือน นี่ เฮาก็เว้นวันเสีย แต่เสียศพเสียซากทำบุญอุทิศนี่ได้อยู่ เพราะมันเสียไปแล้ว ญาติโยมนะ วันนี้อากาศตี้เมืองฝางเฮา เมืองฝาง แม่อาย ไชยปราการ ฝนได้หยุดตกตั้งแต่แลงเมื่อวานนี้แล้ว ก็ทำหื้ออากาศครึ้มๆ สดชื่น คล้ายๆ ว่าลมหนาวจะมาแล้วนะ ญาติโยม ลมหนาว ปลายฝนลมหนาว ลมหนาวจะเข้ามา หน้าหนาวนี่ถือว่าเป๋นอากาศดีนะ ญาติโยม อากาศดี ทำหื้อสดชื่นแจ่มใส บ่ฮ้อนตางก๋ายและตางใจ๋ตวยเนาะ คนเฮาถ้าเย็นก๋ายมันก็จะเย็นใจ๋ คนเฮาถ้าฮ้อนก๋ายบางทีก็ฮ้อนใจ๋ และสิ่งสำคัญก็คือก๋านฮ้อนใจ๋ ถ้าใจ๋เฮาฮ้อนเมื่อใดเนี่ย แสดงว่าเฮาตกนรกละ นรกคือความฮ้อนใจ๋ นักปราชญ์ต้านบอกว่าสวรรค์อยู่ในอก นรกอยู่ในใจ๋ นิพพานบ่ใก้บ่ไก๋ก็อยู่ตี้ใจ๋เฮาเอง นี่ก็คือนักปราชญ์ต้านบอกเป๋นกำขับกั๋น ว่าเฮาจะขึ้นสวรรค์ จะไปนิพพาน จะไปหม้อนรก อยู่ตี้ตั๋วเฮาได้ประพฤติปฏิบัติ บางคนนี่มันเปิดต๋า เปิดหู เปิดจมูก เปิดลิ้น เปิดก๋าย เปิดใจ๋ หรือว่าทวารตังหกเนี่ย ปล่อยหื้อรูป เสียง กลิ่น รส โผฏฐัพพะเข้ามาประดะประดังในจิตในใจ๋ อะหยังก็เอาเข้าหัวอกหัวใจ๋หื้อหมดนะ อะหยังก็ง่อมใส่หื้อหมดเนี่ย ญาติโยม ก็ทำหื้อเกิดความบ่ม่วนอกม่วนใจ๋ เมื่อใจ๋บ่ม่วนระแวงเรื่องนั้นเรื่องนี้ จิตใจ๋เฮามันก็ฟุ้งซ่าน จิตใจ๋ฟุ้งซ่าน จิตใจ๋บ่มีสมาธิ มีความตั้งมั่น บ่มีอารมณ์ หรือว่าเป๋นอิทธารมณ์ คืออารมณ์ตี้น่าปรารถนา มีแต่อนิฏฐารมณ์ คืออารมณ์ตี้บ่น่าปรารถนาเข้ามากุ้มรุมสุมจิตใจ๋ บางคนก็ละเมอเผลอออกมาตางปาก มันยังมาตุ๊กแต๊ตุ๊กว่าอ่ะ โปดโต้ ตี้เฮาว่าอย่างนั้นก็เพราะว่าเฮาไปเซาะลู่ ไปแกว่งตี๋นหาหนาม ไปเซาะมา นะ ไปเซาะมา เซาะมาเรื่องความโลภพ่อง เรื่องความโกรธพ่อง เรื่องความหลงพ่อง มันอยู่ตังนอกนะ นอกตั๋วเฮาเนี่ย เฮาไปเซาะมากุ้มรุมจิตใจ๋ บางทีบ่ใจ้เรื่องของเฮาสักหน้อย ญาติโยม เรื่องเกิดขึ้นตี้ไหนตี้ไหน เฮาก็เก็บมา กึ๊ด กึ๊ดแล้วก็นอนบ่หลับ ฟุ้งซ่าน พระพุทธเจ้าสอนหื้อเฮาเนี่ย ฮู้จักหลักเปิ้งตั๋วเอง ฮู้จักหลักเปิ้งตั๋วเอง หื้อมี อัตตาหิ อัตตโน นาโถ ตนแลน่ะ เป๋นตี้เปิ้งของตนนะ เพราะฉะนั้นพระพุทธเจ้าบอกว่า ถ้าเฮาฟุ้งซ่านเนี่ย หื้อปลีกวิเวก ปลีกวิเวกจาใด ญาติโยม ก็ไปหาแหล่งตี้มันสงบ ไปวัดวาอาราม ไปสถานปฏิบัติธรรม เข้าสวน เข้าแพะ เข้าป่า ไปต๋ามต้งต๋ามนา เรียกว่าปลีกวิเวก หื้อกายมันสงบ หื้อใจ๋มันสงบ หื้อวาจ๋ามันสงบ เขาจะว่าเฮาบ่สังคมก็จ้างเขาเต๊อะนะ ว่าคนนี้บ่สังคมกับคนอื่น แต่จิตใจ๋เฮาร่มเย็นนะ ญาติโยม จิตใจ๋ร่มเย็น บ่คบหาสมาคมเรื่องนั้นเรื่องนี้กับใผ แต่เฮาก็บ่ทิ้งสังคมนะ บ่ทิ้งสังคม บ่ทิ้งชุมชน ชุมชนสังคมหมู่บ้านเปิ้นมีหยังเปิ้นเก็บเปิ้นเคลียร์ เปิ้นทำบุญสุนตานหยังตี้เฮาก็ได้จ้วยกั๋น เนี่ย ยังได้จ้วยอยู่ บ่ทิ้งสังคม แต่เฮาก็บ่ละต๋นตั๋วเนี่ยก่ะ ตึงวันตี้มันตุ๊กข์เนี่ยก็เพราะว่าเฮาละต๋นละตั๋วเผลอเลอ บ่มีสติ ความระลึกได้ บ่มีสัมปชัญญะ คือความฮู้ตั๋วทั่วพร้อม เฮาป่อยเนื้อป่อยตั๋วนี่ โอ้ อะหยังก็เข้าสุมกุ้มรุมเฮาหมดนะ ญาติโยมนะ อันนี้เป๋นเรื่องตี้เฮาจะต้องกึ๊ดพิจารณา ว่าในบั้นปลายชีวิตของคนเฮาเยียะจาใด ทำจาใด มันจะมีความสุขก๋ายสุขใจ๋ นี่เป๋นเรื่องสำคัญ นี่ฝากไว้ ต้องขออภัยกับญาติโยมตี้โทรศัพท์ไปบอกหลวงป้อว่า ก๋านไหว้พระสวดมนต์ต๋อนเมื่อเจ๊า 6 โมงเจ๊า 6 โมงแลง กู้เตื้อเปิดสถานี มันหายไปไหนวะ ตังสถานี ตังคลื่นสีขาวเปิ้นเอามาทับเน่อ เบิดจะฮ้องช่างมาแป๋งก่อน แป๋งอินดูคนเฒ่าเฝ้าเตียง คนเฒ่าตี้เปิ้นบ่ไปไหน เปิ้นไหว้พระสวดมนต์ เป๋นอาจิณประจ๋ำ ได้ยินเสียงว่า อิมินา สักการะนะ หรือว่า โย สันนิสิโน ได้ยินเสียงตุ๊เจ้า เอาเสียงเข้าไปสู่บ้านสู่จอง ตี้หลับตี้นอน ไหว้พระสวดมนต์ตวยกั๋นตังเจ๊า ตังเย็น 6 โมงเจ๊า 6 โมงเจ๊านี่เฮาก็เปิดสถานีต๋ามปกตินะ ญาติโยม แต่ว่าเฮาได้เกาะข่ายคลื่นสีขาวตั้งแต่ 3 โมงมา ปุ๊ดโต้ ก็ทำหื้อคนตื่นเนื้อตื่นตั๋ว แต่ว่าส่วนตั๋วของสถานีวิทยุชุมชนคณะสงฆ์อำเภอฝางเฮาเนี่ย ต๋ามปกติจะเปิด 6 โมง แล้วก็ปิด 10 โมง แต่ 6 โมงเมื่อเจ๊าเมื่อแลงเนี่ย เฮาก็จะนำญาติโยมไหว้พระสวดมนต์แปล ต้องขออภัยกับญาติโยม ตี้เปิ้นไปไหนบ่ได้ งมงมซอมซวาม ได้ยินเสียงตุ๊เจ้าเปิ้นเตสน์ธรรมสวดมนต์แปล ก็จื้นอกจื้นใจ๋ เอาธรรมะ เอาวิทยุเป๋นสรณะ เป๋นตี้เปิ้งนะ เฮาจะไปเปิ้งลูกเปิ้งหลาน เปิ้งคนนั้นคนนี้ โอ้ มันไก๋ ญาติโยม มันไก๋ เขาไปจะลอกจะลอก ไปเยียะก๋านเยียะงานตี้อื่นเหีย เนี่ย เอาวิทยุเป๋นสรณะ เป๋นตี้เปิ้ง อย่างทุกวันศุกร์เนี่ย ญาติโยม ทุกวันศุกร์ หลวงป้อก็จะมาปะมาปบใน 8 โมงเมื่อค่ำ ก่อนจะเถิง 8 โมง เปิ้นตึงโทรมาแล้วโล ปุ้นตังพะเยา ตังเมืองน่าน ตังเมืองพาน ตังแม่สวยว่า ตุ๊ลุง วันนี้จะมีน้ำมนต์ก่อ ว่ามีก่า มีก่า วันนี้บ่ได้ไปไหนอี้เนาะ เตี้ยมันก็จ๋ำใจ๋ไป จ๋ำใจ๋ไปจาใด ญาติโยม เปิ้นนิมนต์หื้อไปเตสน์ ไปเป๋นกู้ ตี้จริงก็บ่ใจ้คนดงคนดังเนี่ย ญาติโยม เปิ้นนิมนต์ไปเป๋นกู้ ไปเตสน์หื้อซากศพผีต๋ายได้ฟัง ไปเตสน์หื้อแก่ลูกหลานได้ฟัง ในงานศพงานซาก ก็เปื้อข้อคิดสะกิดเตื๋อนใจ๋ ก๋านเกิดแก่เจ็บต๋าย ก็เลยทำหื้อเกิดช่องว่าง บ่ได้มาจัดรายก๋านสด ก็เอาธรรมะตี้เกยเตสน์ อัดเทปไว้มาเปิดก่อน สัก 9 โมงป๋ายนี่ก็ปิ๊กมาละ บ่ใจ้ไปไก๋ ญาติโยม บ่ใจ้ไปไก๋ ก็ไปต๋ามอำเภอฝาง แม่อาย ไชยปราการ ปิ๊กมาตันอยู่ เฮาก็ได้น้ำมนต์ได้หยังไป ฝากเป๋นข้อคิดพิจารณานะ ญาติโยมนะ นี่ขอบคุณโมทนาสาธุ ตี้ญาติโยมติดต๋ามรายก๋านธรรมะ ประทีปส่องตาง บ่าเดี่ยวนี้อ้ายเล็ก อ้ายเล็กกฤษดา ตี้เปิ้นออกรายก๋านข่าว ข่าวตั้งแต่ 5 โมง 15 สถานีวิทยุของสถานการศึกษาโรงเรียนฝางชนูปถัมภ์นะ เปิ้นบอกว่าเปิ้นก่ำลังขอรายจื้อ รายจื้อเอาไปฝากไว้เป๋นตี้เป๋นตี้ รายจื้อนี้เปิ้นจะเอาไปสู่ในตี้สภาผู้แทนราษฎร เปื้อจะหื้อวิทยุชุมชนเฮาเนี่ยตั้งอยู่ เปิ้นจะยุบวะ เปิ้นจะยุบวิทยุชุมชนเฮาไป แล้วเฮาก็จะออกรายก๋านบ่ได้ เปิ้นจะโอน เปิ้นจะหื้อคนตี้มีสตางค์เป๋นนายทุนนะ นายทุนมาประมูล ประมูลเอาวิทยุ เอาคืน เอาค่าย เอาขาย ขายออกเนี่ย ไปเป๋นของนายทุน แล้วก็จะออกรายก๋าน เปิ้นก็จะจัดเพลงพ่อง จัดหยังพ่องนะ รายก๋านต่างๆ เปิ้นจะมีสปอนเซอร์ สปอนเซอร์ก็หมายถึงว่ามีเจ้าภาพ เจ้าภาพตี้เป๋นค่าไฟฟ้า ค่าวิทยากร ค่าคนโฆษณาประชาสัมพันธ์นี่ คนเล็กกฤษดาก็บอกว่า วิทยากรตี้อู้ข่าวเฮาฟังได้ตังเจ๊าตังเย็นเนี่ยนะ เปิ้นก็บอกว่าหื้อญาติโยม ถ้ามี เปิ้นเอาจื้อไปลงเส้นลงก้านตี้ไหนก็หื้อเขียน เขียนจื้อของข้าพเจ้าแล้วก็เลข 13 ตั๋ว เลขประชาชน เปิ้นจะได้นำไปร้องเรียนว่า โอ้ วิทยุชุมชนเนี่ยมันมีประโยชน์ มีประโยชน์แต่ผู้ฟังคนรากหญ้าท้องถิ่น โดยเฉพาะอย่างยิ่ง ได้ฟังธรรมะ ได้ฟังตุ๊เจ้าพระสงฆ์สวดโยโกฮ้องตี้บ่เกยมีมาก่อนเนี่ย อย่างวิทยุชุมชนคณะสงฆ์อำเภอฝางเฮานี่นะ ญาติโยม หลวงพ่อก็ลงทุนลงแรง ถึงแม้ว่าบ่มีใผจ้วย ค่าไฟฟ้า ค่าอินเทอร์เน็ต เฮาก็ควัก ควักสตางค์ตั๋วเก่า ควักสตางค์อย่างตี้เก็บหอมรอมริบเอาไว้ เป๋นค่าไฟฟ้า ค่าไฟฟ้า ค่าอินเทอร์เน็ต อินเทอร์เน็ตนี่บ่ปั๊กกะดิกเน่อ ญาติโยม เดือนนึ่ง 750 บาท ไอ้คำสีทิ ไอ้คำสีทิ เส้าหินเนี่ย มันเป๋นตั๋วแทน ว่าเอา หลวงพ่อ ค่าอินเทอร์เน็ตเน่อ มาเก็บละ 750 บาท เฮาก็หื้อไป 800 ค่ารถมาเหีย 50 บาท นี่บ่ปั๊กกะดิกนะ ค่าอินเทอร์เน็ตเนี่ยนะ แล้วค่าไฟฟ้า ญาติโยม เฮาเปิดแอร์ ทั้งวันทั้งคืนในห้องส่งเนี่ย โซ่ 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 แอร์นี่ มันมีห้องส่งนี่มีสองห้อง ห้องนึ่งเป๋นห้องเครื่อง ญาติโยม ห้องเครื่องตี้เปิดเครื่องวิทยุชุมชนออกไป แถมห้องนึ่งห้องนอกนี่เป๋นห้องตี้ได้มาอู้มาจ๋าเตศน์ธรรมแสดงธรรม เป๋นห้อง อินเทอร์เน็ต เป๋นห้องคอมพิวเตอร์อะ ตังนอกเนี่ย มันมีสองห้อง ต้องเปิดความเย็นหื้อมัน ถ้าบ่มีความเย็นนี่ มันฮ้อน ฮ้อนแล้วมันจะช็อต ช็อตแล้วก็จะลุ ลุแล้วก็จะไหม้ ไหม้แล้วเฮาก็บ่ได้ฟัง ญาติโยมนะ นี่ก็ต้องรักษาไว้ แต่ว่าเปิ้นมีกฎหมายว่า จะหื้อนายทุนมาเป๋นเจ้าของละ ถ้าวิทยุเฮาดักไปเงียบปิ้ง เฮาก็ต้องฟังคนอื่นอะ ฟังเพลง ฟังตี้อื่นตี้ใก้ ญาติโยม หลวงพ่อก็จะได้ย้างเน่อ ย้างหลวงพ่อก็จะได้แอ่วละ จะได้เดินเตสน์สันติละ ไปจังหวัดนั้นจังหวัดนี้ ไปต่างประเทศพ่อง บ่ต้องมาออกรายก๋านละ ญาติโยมนะ นี่ก็แจ้งไว้หื้อญาติโยมต้านสาธุชนตังหลายฮับทราบว่า ก๋านไหว้พระสวดมนต์ ตังเจ๊าตังเย็นนะ มีความสำคัญ ธรรมะสู่บ้าน เสียงตุ๊เจ้าพระสงฆ์องค์เณร ได้ยินโยโสภะคะวาเนี่ย มันครึ้ม มันม่วน ม่วนอกม่วนใจ๋ เฮาไปตางใดก็ได้ยินเสียงตุ๊เจ้าเตสน์ธรรม แต่ก่อนเปิ้นว่า ได้ยินมองต่ำเข้า มองต่ำเข้าตุ๊เจ้าเตสน์ธรรม ก่อนโบราณน่ะนะ เสียงตุ๊เจ้าเตสน์ธรรมนี่เป๋นเสียงสวรรค์ เสียงสวรรค์ มองต่ำเข้าบ้านนั้นแสดงว่าเฮามีเข้ามาต่ำ อึกกะลึกปก อึกกะลึกปกเนี่ย ก่อนเปิ้นต่ำเข้า ได้ยินมองต่ำเข้า ได้ยินเสียงตุ๊เจ้าเตสน์ธรรม เป๋นเสียงสวรรค์ เสียงสวรรค์นำหื้อเกิดความสุขก๋ายสุขใจ๋ เอาละญาติโยม เมื่อสองสามวันตี้แล้วก็มีป้อสมบูรณ์ ศรีสวนแก้วนะ หรือก็ป้อหนานสมบูรณ์ก็ได้ ป้อหนานสมบูรณ์ ศรีสวนแก้ว อายุ 90 ปี๋ เปิ้นมาหาตี้วัด เอาลูกอ้ายจรัสขับรถมาส่ง ป้อสมบูรณ์ ศรีสวนแก้วนี่อยู่ตี้บ้านดงปะลัน มิตรภาพ หมู่ 12 ตำบลแม่ข่า โอ้ เปิ้นเอาของมาพะรุงพะรัง เอาหยังมาพ่อง ก็คือผักไม้ไส้เขือ ข่าไคร้ ตะไคร้ จักไคร้ ใบบ่ากูด ใบบ่าขูด บ่าคกลก อย่างไรเอามา บอกว่าของนี้เกิดขึ้นจากก๋านปลูกก๋านฝังตี้บ้าน ป้อสมบูรณ์เปิ้นมาตานอายุครบ 90 ปี๋ ญาติโยม 90 ปี๋นี่เปิ้นแข็งแรง แข็งแรงอยู่เน่อ ป้อสมบูรณ์นี่นะ บ้านดั้งเดิมก็อยู่ปู๊นน่ะ บ้านสันป่าตอง มาอยู่ตี้บ้านเฮา อยู่ตี้ดงปะลันเนี่ย 60 กว่าปี๋ละ เปิ้นเป๋นหมอยาปื๊นเมือง เป๋นทหารเก่า เรียกว่าทหารเสนารักษ์ แต่ก่อนเป๋นทหารหมอ ก็อาศัยวิชาความฮู้ และเปิ้นก็ยังมีแม่บัวคำ แม่บัวคำนี่อายุ 82 แล้ว 80 ป๋ายละ แข็งแรงอยู่ ป้อสมบูรณ์ก็มาอู้ขี้เก่าขี้หลังว่า โอ้ แต่ก่อนนี่ได้ไปเป๋นขะโยมอยู่วัด บวชเป๋นสามเณร ได้นักธรรมเอกว่ะ ปะโต้ สมัยก่อนถ้าจบนักธรรมเอกนี่ก็สุดยอดละ สมัย 60-70 ปี๋ก่อน เปิ้นก็สึกขาลาเพศมาเป๋นฆราวาสเหย้าเรือน มาตั้งรกรากตี้เมืองฝาง ก็เปิ้นบ่ลืม ตี้ว่าบ่ลืมตี้มีอายุยืนนะ ก็เปิ้นไหว้พระสวดมนต์ สวดกรรมฐานปื๊นเมืองอะหยังต่างๆ นี่ญาติโยม วันนั้นได้มาตาน ตานซองนึ่งใส่สตางค์อยู่ 5,000 5,000 นี่เปิ้นก็แยกแยะว่า อันนี้เป๋นก๋านส่วนตั๋วหลวงป้อเน่อ หลวงป้อจะเอาไปใจ๊ส่วนตั๋ว ส่วนใดก็ 1,000 แหมปันนึ่งขอเอามาบูรณะซ่อมแซมพระธาตุ พระธาตุวัดพระบาทอุดมตี้ประชาสัมพันธ์ไป แหมส่วนนึ่งเอาเป๋นค่าน้ำค่าไฟ ค่าน้ำค่าไฟสถานี ค่าน้ำค่าไฟของวัด และแหมส่วนนึ่งก็เอาใจ๊สิ่งตี้เป๋นประโยชน์ อุทิศส่วนกุศลหื้อแก่ บรรพบุรุษ ป้อแม่ปี้น้อง ซองนั้นใส่ 5,000 โมทนากับป้อสมบูรณ์ แหมส่วนนึ่งก็ได้มาทำบุญสุนตานป้อสมบูรณ์ ศรีสวนแก้วนะ บ้านดงปะลัน หมู่ 12 มิตรภาพ 100 ทำบุญสร้างพระธาตุศรีสองเมือง 100 บาท แม่บัวคำ ศรีสวนแก้ว 100 บาท นายจรัส ศรีสวนแก้ว 100 บาท แล้วก็นายพิกุล ศรีสวนแก้ว 100 บาท อันนี้เป๋นลูกหลานของป้อสมบูรณ์ ศรีสวนแก้ว ศรีสวนแก้วเน่อ บ้านดงปะลัน อายุ 90 ครบรอบ 90 แข็งแรงอยู่ อาตมาก็หื้อก๋ำลังจิตก๋ำลังใจ๋ว่า ปฏิบัติไปเน่อป้อเน่อ หื้อมันเถิง 100 ปี๋ ถ้าได้มากก็ 120 ขวบเข้า อย่าไปหื้อมันยินอิดยินอ่อน เฮาเอาตาน เอาศีล เอาภาวนาเนี่ยมาประพฤติปฏิบัติ เอาพระรัตนตรัยไว้ในจิตในใจ๋ พุทโธ ธัมโม สังโฆ เปิ้นก็บอกว่า ทำอย่างนั้น เกยได้รับก๋านอบรมจากครูบาอาจ๋ารย์มา มีพุทโธอยู่ในจิตในใจ๋ ก็ทำหื้อสบายอกสบายใจ๋ เปิ้นว่าอายุยืนเถิง 90 ปี๋ แข็งแรง ขอบคุณอนุโมทนาสาธุเน่อ ป้อสมบูรณ์ ศรีสวนแก้ว บ้านป่าดงปะลัน มิตรภาพ ตำบลแม่ข่า หมู่ 12 ได้มาเยี่ยมเยียนหลวงพ่อ หลวงพ่อก็หื้อก๋ำลังใจ๋ หื้อสร้อยคอ ลูกเกดของครูบาศรีวิชัยไว้ เอาไปรักษาเนื้อรักษาตั๋ว นี่ละญาติโยมท่านสาธุชน คนเฮาถ้าตั้งใจ๋ประพฤติปฏิบัติ เพื่อประโยชน์ตนประโยชน์ท่าน นั่นก็ทำหื้อมีอานิสงส์ อานิสงส์ในก๋านประพฤติคุณงามความดีนั้นก็ทำหื้อเฮามีร่างกายสมบูรณ์แข็งแรง บ่เจ็บ บ่ไข้ บ่ป่วย ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ